আসসালামু আলাইকুম, welcome back to my channel Sylheti UK blogger. আশা করি সকল অনেক ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আপনারার দোয়ায় আমরাও ভালা আছি। তো বরাবর মতো নতুন ব্লগ লইয়া আইলাম, I hope সকলর ভালা লাগবো। টাইটেল থাম্বনেইল দেখিয়া অলরেডি আপনারা বুঝিলাইছইন যে আমি আজকে কোন ব্লগটা আপনারার লগে শেয়ার করাম। আর ইয়েস ভিউয়ার্স, আমি আজকে আপনারার লগে স্পেন যাওয়ার ব্লগটা শেয়ার করাম। তো ব্লগ এই সময় ইংল্যান্ড থাকতে আমরা এয়ারপোর্ট যাইবার কি যে সময় যাইরাম, একটু সময় আপনারার লাগি রেকর্ড করছিলাম। আর কিতা কইতাম, এত পরিমাণ মেঘ আছিল, আপনারা দেখিয়া বুঝতা পাররা। যে সময় বারাই পুরা কি ঝড়ি আছিল, তার লাগি একটু একবারে এলোমেলোভাবে বারাইছি। তো আর বেশি শ্যুট করতাম পারছি না। আর যেহেতু অইলো গিয়া আমরা স্পেন যাইরাম, তো ফ্যামিলি সারা, আর আজকে টেস্কিয়ে আইছি আমরা এয়ারপোর্ট। তো টেস্কিয়ে নামাইয়া দিছে, এখন আমরা অইলো গিয়া যাইরাম একেবারে ভিতরে। আর অইছে গিয়া আমার আজকে অইলো গিয়া গতকালকে একটা ব্লগ শেয়ার করছি যে আমার কাজিনর বিয়ার। তো আসলে আমি কিতা কইতাম, আপনারা প্লিজ কেউ কিছু মনো করবা না। যেলানো পারছি আর কি ভয়েস দিয়া দিলাইছি, কারণ আমি একটু বিজি আছি বর্তমানে, অখনো অনেক বিজি আছি। আসলে এক জাগা থাকি আরক জাগাত আইলে সবটা মানে এলোমেলো অইযায়, তো আপনারা সবে বুঝিয়া নিবা। আর অলরেডি আমরা 2 দিন অইগেছে hour, Spain hour. আর অইছে গিয়া এত গরম স্পেন, আল্লাহ মাবুদ, কিতা কইতাম, অশান্তি করে খালি, ওটার লাগি একটু ব্লগও এডিট করতে ইচ্ছা করে না, কিতা কইতাম আপনারার লগে অলরেডি কুনুবায়দি বারাইতেও ইচ্ছা করে না, অলান অবস্থা। তারপরেও আমরা ফাঁকাইরাম। দিনো তো সকালে থাকি একেবারে 4টা 5টা পর্যন্ত কুনুখানো বারানিও যায় না, অলান আগুন রইদ। তো বিকালে আমরা তারারে লইয়া অলাউ কাটাইলাম, বাট আসলে কিছু করার নাই। তারপরেও কিন্তু নিজর বইন, বইনজি বইন ফুতর লগে একলগে সময় কাটানিটা ফিলিংসটা আলাদাও। তো ভালাউ লাগের, খুব এনজয়ও কররাম। আর আপনারা ভিডিও দেখিয়া বুঝতাও পারবা সব কিছু, আমি অতটা ডিটেলস দিরাম না। এয়ারপোর্ট আইছি এই সময় ইমিগ্রেশনও, আর অইছে গিয়া সবটা কি চেকিং করের। আর অইলো গিয়া আমরা বারাইছলাম ঘর থাকি অইলো গিয়া 12টার সময়, আর এই সময় আছিল প্রায় 2:30টার সময় আর কি। আমরার ফ্লাইট আছিল 4টার সময়। আর যেহেতু আমরা সকল জিবরান আলিশা ছোটো ছোটো, তো তার লাগি একটু আর্লি তাড়াতাড়ি কুইকলি গেছি গিয়া। আর অইছে গিয়া তারপরেও বুঝা গেছে যে কি তাড়াহুড়া করা লাগছে সবটাত। তো সবটা চেক করিয়া পরে আমরা অইলো গিয়া, অইছে গিয়া আস্তে আস্তে ফ্লাইটর উদ্দেশ্যে যাইমু গিয়া। আর কিতা কইতাম, গত ব্লগও এবং এর আগর ব্লগও আমার অনেক আফুরা আছইন যারা আমারে এত সুন্দর সুন্দর কমেন্টস করছইন। তো আপনারা নীরবে যে আপনারা আমারে এতটা সাপোর্ট করইন, আর আসলে আমি আপনারা কওয়ার পরে যে আপনারা যারা নতুন আমারে কমেন্টস করছিলা, তো thank you so much আফুরা। আমি কিতা কইতাম, আমি অনেক বেশি খুশি অইছি, ভাষা দিয়া প্রকাশ করতা পারতাম না। তো আপনারা প্লিজ সব সময় আমার লগে থাকবা, সুন্দর সুন্দর কমেন্টস করবা। আপনারার কমেন্টস পড়তে আমার এত ভালা লাগে, আপনারার লাগি রইল so much love. আর কিতা কইতাম, সব সময় ভালা থাকতা, দোয়া করি আল্লাহ সকলরে সুস্থ রাখতা, সুন্দর রাখতা, ভালা থাকতা সকল। কাজিনর ওয়েডিং পার্টিত অনেকে রিকোয়েস্ট করছইন যে আমরারে দেখবার লাগি, আমরার সারা ফ্যামিলি পিকচার দেখবার লাগি আপনারা। তো আমি আসলে যে সময় কিতা কইতাম ফ্রি অইমু, সময় আমি আপনারার লগে সবগুলা শেয়ার করমু, কিছু পিকচার আর ভিডিওস। তো এখন আমরা যাইরাম গিয়া অইলো গিয়া দেখতা পাররা প্লেনও অলরেডি উঠি গেছি, আর এখনো স্টার্ট অইছে না, বইয়া ওয়েট কররাম। আর একটু সময়, যত সময় ফ্লাইটো আছলাম আমরা, অত সময় প্লেনে বুঝছইন যে আলিশা জিবরান আছলা প্লেনো। তারা যে চিল্লাচিল্লি করছইন, একেবারে মানুষ সকল প্যাসেঞ্জার হকলে কানর মাঝে কি তালা দিলাইছইন, কারণ তারা যে চিল্লাচিল্লি। অউ দুঃখে বাংলাদেশেও গেছি না ইবার। তারপরে ও জিবরানে অতটা করছে না, আলিশায় বেশি আর কি। লাস্ট টাইমে করছে আমার ফুরি, ফার্স্ট টাইমে অতটা করছে না, তাই খুশি করছে, বইছে। লাস্ট টাইমে আর কি কুনু লাখানো আর কি সামালা যার না। তো যাই হোক, ওলা আর কি বেড়াছেড়া দিয়া প্লেনও ল্যান্ড করছে। আর এখনো ছাড়ছে না প্লেন, আর আমি আগেও মাতিলাইছি। প্লেন এখনো ছাড়ছে না আর কি। আর আমরা বইয়া ওয়েট কররাম, আর উইন্ডো বাইদি একটু শ্যুট করছি, দেখা যার যে আরো আরো প্লেন আইন, তো মাত্র মনে হয় ফ্লাইট ছাড়বো। আর এখন আমরা ছাড়ছে একটু ফ্লাইট আস্তে আস্তে চলের, পরে গিয়া আকাশো উড়বো। অখন প্লেন আকাশো উড়ের, আস্তে আস্তে উঠের আর কি অউ সময়। আর অইছে গিয়া, কিতা কইতাম, এখনো পর্যন্ত আর কি যে সময় আর কি plane start or কিছু বুঝছি না, তারা একটু সাইলেন্ট আছলা, তো আগেও কইছি, বাদে আস্তে আস্তে যত সময় গেছে আর কি লাগে তারা বোর অই গেছে, যেহেতু 2-3 ঘন্টা লাগছে যাইতে মাতার লাগি। তো অখন অলরেডি অইছে গিয়া সময় যত উপরে গেছে আর কি, খালি মেঘ আর মেঘ, অত সুন্দর লাগে আসলে উইন্ডো থাকি দেখতে। তো আমি একটু সময় আপনারার লাগিও শ্যুট করলাম উইন্ডো বাইদি দেখতে যে নিচর সাইডটা কিলান। আর দেখতা পাররা আমার কাছে লাগে তো নিচেদিও আকাশ যে গুল লাগে, আসলে পৃথিবী যে গুল অনো উঠিয়াও বুঝা গেছে। তো উপরে থাকি দেখলেও লাগে যে আমরার পৃথিবীটা গুল আর সুন্দর লাগে। আসলে আমি কিতা কইতাম, আর যতটুকু পারছি উপরে থাকি শ্যুট করছি। আর আলিশা কিন্তু উইন্ডোর সাইডে বইতো করি তাই যে অবস্থা করছে, তো তাই উইন্ডো কান্দাত বইছে, ডরাইছেও না, অত সময় পরে পরে দেখছেও, বাট তাই স্বাভাবিক আছলা। আর এখন আমরা আস্তে আস্তে প্রায়, তো এখন আমরা স্পেনর উপরে, আর আমরার প্লেন গিয়া নিচে নামের, ল্যান্ড করের। আর অইছে গিয়া, কিতা কইতাম, জার্নিটা ফার্স্ট দিকে অতটা বুঝা গেছে না, ভালাও লাগছে। আর লাস্টে দিয়া কি যে বিরক্ত লাগছে, কারণ তারারে লইয়া সাহস করি গেলাম গি, কই তারা সাতাইতা না। আর তারপরেও যাই হোক, অতটা আর কি তুলনামূলকভাবে কম সাতাইছইন। লাস্ট টাইমে আর কি আলিশা, কি, তাই সব তার ঠিক আছে, খুশি, হ্যাপিও, খালি তাই আর কি লাস্টে যে সময় প্লেন ল্যান্ড করতো, ওই সময় যে করে না, সিট বেল্ট, আমরা আটিরাম, তাইরে লইয়া বাথরুমও উথরুমও গেছি ইজিলি, তারাও ভালা আছলা। তো যাই হোক, ওলানো আর কি বেড়াছেড়া দিয়া আমরা এখন আইছি স্পেন। তো জাস্ট now আইয়া নামছে প্লেন স্পেনও। তো এখন আমরা সবটা আলহামদুলিল্লাহ, আল্লায় আনিয়া নামাইছইন, সুস্থভাবে আইছি। অনেকে আমরার লাগি দোয়া করছইন, তো thank you so much. আবারও কইরাম thank you. আমি অনেকে তো সবে দোয়া করছইন, তার লাগি আল্লায় সুস্থভাবে আনিয়া পৌঁছাইছইন। তো যাই হোক, এখন আমরা অইলো গিয়া ট্রামর ভিতরে, অইলো গিয়া প্লেন থাকি নামার পরে। কিতা অইছে আলিশা? আচ্ছা, কিচ্ছু অইতো না। তো সরি ভিউয়ার্স, আমি যে সময় ভয়েস দিরাম ওই সময় আলিশা জিবরানও আর কি কান্দাত আছইন, তো তারা একটু মাতাইরা। দুইজনে খালি আর কি কত সময় পরে পরে হবায় হবায় যাইরা, তো আমার কান্দাতও আইন, আইরা। আর সারা ঘরো কীর্তন চলের, আমার বইনজি বইনপুতাইন যে খুশি করা তারারে লইয়া, তো বাইদি বাইদি তারাও দৌড়াদৌড়ি করা, তারাও ছোট মানুষ, তো একটু শব্দ আর কি, আর তারার মা তো। তখন বাসন থাকি আমরা নামি গেছি, আর আলিশা, আলিশার আব্বু, তারা যাইরা সামনে, আর আমি জিবরানরে কুলো লইয়া যাইরাম। আর আমরা এখন বেল্টর কান্দাত আইছি, আর অলরেডি এই সকলতা মাল কালেক্ট করা অই গেছে। আর আলিশা দেখতা পাররা তাইন ব্যাগ টানিরা। তো আমার ফুড়ি যে এক্সাইটেড আছিল, তাই খালামণির বাসাত আইছে অখন, তো তাইও আর কি দেখতা পাররা এখন লাগের নি তাইরে, তাই শয়তানি করছে বা তো দুষ্টামি করছে তো কান্দাকান্দি। তারপরে যাই হোক, অতটা দুষ্টামি না কইলাম তো, জাস্ট অইলো গিয়া ও নামাইবার এই সময় আধা ঘন্টা কি আগে ও এক টানা আধা ঘন্টা কান্দিছে, মানুষে কান আর কি তালা দিলাইছইন, যত ফ্লাইটর মানুষ আছে। তো ওলানু একটু বেড়াছেড়া দিয়া আইলাম আমরা, আর এখন বাইরাত আইরাম। আলিশারেও দেখিয়া লাগের যে তাইন আইছইন তানর খালামণির বাসাত, যে এক্সাইটেড, পিছেদি একটা আতো একটা লইয়া টানাটানি করা, তাই অতটাও টায়ার্ড না, তাই একেবারে বারা পর্যন্ত গেছে। তাইর আব্বুয়ে পর্যন্ত তাইর আত থাকি নিতে পারছইন না, একটা ব্যাগ একটা নিতে পারছইন না। তো ওলানু বাইরে আইছি, আর এখন দেখতা পাররা আমার বইনপুত আর দুলাভাই আইছইন, আইয়া তাই যে খুশি। আলিশা কিন্তু সবর লগে মিশি যায়, তাই তাইর আঙ্কেলরেও যে ভালা পায়। তো তাই আইয়াও তাইর আঙ্কেলরে চিনে, গত রোজাত তো দেখছে, তাই আইয়া আঙ্কেলরে ধরছে আর ব্যাগও দিছে দিয়া আটাইরও। গাড়িত এখন উঠি যাইরাম, আর এখন আমরা বাসার উদ্দেশ্যে রওয়ানা। তো আমরা সবতা ব্যাগও গাড়িত ঢুকাইরা পরে 7টাত আইয়া আমরার প্লেন নামছে, আর অইলো গিয়া 8:30টাত বারাইছি ঠিক এয়ারপোর্ট থাকি, বেল্টো থাকি একটু মাল তা কালেক্ট করতে লেট অইছে। পরে 9টার বাসাত আইছি। আর বার্সেলোনা অত বিজি, কিতা কইতাম, টুরিস্ট এলাকা তো তার লাগি আরো বেশি, আর ই টাইমে আরো বেশি ট্রাফিক থাকে। আর লাগের গিয়া পেটর মাঝে যে ভুক লাগছে, তো কত সময় যাইতাম বাসাত। তো একটু সাইড আর কি আপনারার লাগি শ্যুট করলাম বার্সেলোনার। চিন্তা আছিল আসলে কত সময় ঘরো যাইতাম, আফাতারে দেখতাম আর কিছু খাইতাম এত পরিমাণ, কারণ সকালে ঘুম থাকি উঠিয়াও ভালা করি ব্রেকফাস্ট করিয়া বারাইতা পারছি না। কোনো ওখানো যাওয়ার প্ল্যান থাকলে আমার আর এদিন আর খানি উনি শেষ। তারারে খাওয়াইয়া, তারারে রেডি করতে করতে বুঝা যায় বাদিও টাইম যায় আর কি। তো ওলানো আর কি করিয়া উড়াতাড়া করি বারানি লাগে সবখানো, সব কিছু ঠিক করি না বারাইলেও অর না। তো অলরেডি আইছি আফায় তানোর বইনজি লইয়া, যে খুশি তারা এখন উপরে যাইরা। আর সবচাইতে তারা তখন ফার্স্টতলাত, আর আমরা বাইয়া বাইয়া উঠছি। তো কিতা কইতাম, সারা জার্নিটা থাকি লাগছে ফার্স্টতলাত ফার্স্ট টাইমে উঠিতেও, মানে অতখান সমান জার্নি। আমি তো আসলে মজা করছি, আমার বুঝা গেছে জান আইছে জাগাত, আমার বইনজি বইন পুতরে কোন সময় দেখতা। আফায় ওয়েট করা বইয়া যে কোন সময় তানোর বইনজি বইন পুতরে দেখতা। তো দেখতা পারা আইয়া আলিশা জিবরানরে তাইন কাপড় উপর বদলাইয়া হলতা আর কি করিলাইছইন। তানোরও সময় যার না, কফতে তানোর বইনজি বইন ফুত দেখতা কুরো লইতা। তো যাই হোক, তাইন আইয়া আনলে তারে কাপড় উপর চেঞ্জ করিয়া দিছইন। আলিশারে আর কি তাইন কাপড় খুলতা না। তাই ঘরো ওতা করে, তাইরে ঘরো হাতাই মাতাইয়া বাজে সময়, হাতাই মাতাইয়া কাপড় পিন্দানি লাগে, খুলাও লাগে। তো যাই হোক, এখন আমি যে ফটোগুন দেখাইরাম, এগুলো নাকি আমার বইনজি বইন ফুতর। তো এই যে দেখতা পারা, এগুলো হইলো কি আমার বিয়ার বাদর দিনকুর ফটো, বাংলাদেশো গিয়া তারা তুলছিলা, ওগুলা বড় করি ফ্রেম করি থইছইন। তো আপনারার লগে শেয়ার করাম। আর এখন দেখতা পারবা কত বড় হইছইন 5 বছরে। আমার বিয়ার সময়কুর ই যে ফটো। মাশাআল্লাহ, এখন আমার বইনজি বইন ফুতিতা যে লম্বা লম্বা হই গেছইন, আমার লাখান সমান হই গেছইন। আর তারা তারার খালাঘরো ভাই বইনাইন্তে তারা যে এনজয় করা, খেলাইরা, আলিশা আর জিবরানরে তাইন তাইন টয় বার করিয়া দিরা। আর হইছে গিয়া আইয়াও আর চাইরো বায়দি দৌড়িয়া কি যে খুশি আলিশা জিবরান। আর তারা কি বুঝা গেছে না যে তারা প্লেনত সাতাইছইন, তারা যে খুশি। তো এখন আফায় আমরার লাগি খানি উনি রেডি করি লাইছইন, খালি ড্রিঙ্কস খাই আমরা খাই লাইলাম, কারণ সকালেও ব্রেকফাস্ট ভালা করি করিয়া বারাইছি না, সকালে আগুয়ানো বারাই গেছি, এটা বাক্কা সময় গেছে। আফায় যতটা রান্ধিছইন তো তা খাইলাম আমরা, খাওয়া দাওয়া করিয়া পরে কত সময় বইলাম, গফ উফ করলাম, ওটাও আর কি। তো আমি আজকে হইলো গিয়া ভয়েস ওভার দিলাম, তো প্রায় 2-3 দিনর উপরে হই গেছে আমরা আওয়ার। আমরা তো আর আইছি 25 তারিখ, আর একটু লেট হই যার এখন ব্লগ আইন আপলোড দিতে, কারণ এক জায়গা থেকে এক জায়গাতে আইছি তো, তার লাগি সব কিছু রেকর্ড করিয়া রাখলাম, আস্তে আস্তে আপলোড দিমু ইনশাল্লাহ, একটু ফাঁকাইরামও। বইনজি শেয়ার করা তানোর ড্রয়িংগুলা যে সুন্দর, মাশাআল্লাহ, তাইন আঁকতা পারইন। তো একদিন অবশ্যই আমি তাইর ড্রয়িংগুলা দেখাইমু। তো আজকে ও পর্যন্ত, সকল অনেক ভালা থাকবা, আমরার লাগি দোয়া করবা। ভিডিওত ভুল ভ্রান্তি হইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আর সকল অনেক ভালা থাকউক্কা। আর দেখা হইব, কথা হইব পরবর্তী ব্লগও। আসসালামু আলাইকুম।